শিয়ানা কিছু না। এখন বরাবর খুব শিয়ানা তো। এই, খাড়া, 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 খাড়া। এ গাল সামলা হতা হইস। হ্যাঁ? মেরা কে হলি? আঁর নাম অইলদে মেরা মিয়া চৌধুরী, আঁরা চৌধুরী বংশ। ইতে বলে চৌধুরী। ওডা চৌধুরী অইলাম না আঁরা। আঁরার বাপ-দাদা 14 গোষ্ঠী চৌধুরী লিখি আইস্যে দে। আঁরা আজত চৌধুরী, আর তুই যে মেরা গিয়ে। এই, ফট দরকার হইছে। এহন আরো চৌধুরী ডাকে দে, এহন আঁর বউত টিঁয়ার মালিক। আঁত্তুন, ওডা আর দেখানা গরিও তোত্তুন না বেডা। আব্বা, হ্যাঁ? আঁর চাচা মনে গইজ্জে দে কি হইত ফারন না? আঁর চাচা তো আগে গরিব আছিল। হ্যাঁ। এহন যে এতা আজিমবির মাঝে টিঁয়া হউগ্গা অইয়্যে। আচ্ছা। মানে মেরাইয়াত্তু মেরাইয়া চৌধুরী হইবো বুলি ডাকতে। এই, আঁর ফুয়া এহন লেহাফরা গইত্তে না। হ্যাঁ, আঁর ফুয়া এহন লেহাফরা গইত্তে আমেরিকা। আমেরিকা। আর তোর মতো বাল বাল রাখো। রাখ, রাখ, আমেরিকা না, আঁর ফুয়া এহন এন অবস্থা অইয়্যে দে, তোর ফুয়া আঁর ফুয়ার কাছেও যাইত ফাইত্তো ন। দেখিস না, টাই ফিন্দি দে, টাই। গামছা কা ফিন্দে কি বলে টাই? আর বাংলা আগে শিখো তো। এই যে তুই যে বাল। চাচা, ইয়ান টাই ইয়ান এনে ন আইয়্যে। হ্যাঁ? আঁই কিন্তু লেহাফরা গরি এরে টাই লই ন ফাইল্লেও, কিন্তু আঁই আলসো এরে টাই লই ফেলাইয়্যি। কেন হইত ফারন না, চাচা? তোর ফুয়ারে বারে দাইল্যা, আইল্যা, আইল্যা, আইল্যা। আর তুই দাইল্যা অবি? আরে সোজা হতা। ওডা আইল্যা ন, আইল্যা ন। ইতে সাজ গরের বুলি, আজে দুয়া ভাত খাইত ফারার বুলি হঅ বেডা। তোর লগে হয়তো সর, বাতাস অইতো সর। আরে তুই বাতাস হতা হতা তো গিল্লে সর, তুই সর। সর, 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 বাতাস অইতো, যা বেডা, যা। বাল করে আর। মারো না। ইয়া মাইনষর ফোন তাহলে কেন করতাম? হ্যাঁ? আরে, দিনে রাইতে এত পয়সা খরচ গরিস, এত এত টিঁয়া খরচ গরিস। চা হন আর চা হইতে অলা থ বড় তো ব্যাগ ইন্দি। হালি এক্কা সুদিন নাম্বার উঠে গেল। হ্যাঁ? তো হালি হালি বলতে মেরাইয়ে, মেরাইয়ে। হ্যাঁ, তখন আমার চৌধুরী আছিল না। এখন তুই সাড়ে 9 জানি, ফুয়াকে বানাইস বাল, আর ফুয়া বানাই দিয়ে আমেরিকা। দোলা, হড়ে গেলা? এই তো, এই তো, এই তো। আঁই এই তো, আঁই তো। কিল্লাই, কিল্লাই? আঁই হদ্দে না। আমা, তোর চেহারাল্লা, আল্লাহ, তোর চেহারাল্লা ফুতা কই গিয়ে? আরে ফুতা ন অইবো না। ফাত্তি তো 40 জনর মতো মাইনষরে যে দিয়া হাইতে চাই, বিয়া হাবাই দে। 800 টিঁয়া ইয়ে গই। কি হঅ, 35 জন, 40 জন মাইনষরে হাবাইয়্যো দে? কিল্লাই? আরে, আর কিছু না, হালি নামর হইছে দি চৌধুরী হইবার লাই। ও। মাইনষর ফুয়াইন। ফুরানা দুঃখ, ফুরানা হষ্ট, মেরাইয়া, মেরাইয়া হতে কেন? আর তো আয়, ও তো এর হতা তো মেরাইয়া ঢুকাই দি। হ্যাঁ? আর বলে ঢুকাই দি দে। মানে মেরাইয়া ফরে দে চৌধুরী বা লাগে না ফরে দে। আঁই এগ্গো বুদ্ধি দিম না? কি? ফুনো না, এই দেশর মধ্যে তো সব কিছুই সম্ভব না, বুঝো? হ্যাঁ। আঁর তো মনে হয় কি জানো না, তুই এক্কানা চেষ্টা গইল্লে ফারিবা। আঁরার তো কি টিঁয়া ফয়সা হম না? এই আর টিঁয়া লাই গুনো দিলে আর দেবো দে, নতুন বুদ্ধি দিবে না। এক কাম গরো, চারিমিক্কা হবর লাগাও। কি? এই চৌধুরী হড়ে বেচা অওয়া যায়। তোর বা, চৌধুরী বেচা কিনা অয় না। ওই ফাল্লার, আঁই তো নিয়ে এলে, ওই বাংলাদেশত নয় দেন, হনো বিষয় আছে না? তুমি কবা বাংলা সুটকেস দিয়ে বেচা কিনা অদ্দে? ইবা বাংলা টেলিভিশন দিয়ে বেচা কিনা অদ্দে? তলে কেন গরিবা? তলে মেরাইয়া মেরাইয়া হয় ডাহিবো ইন উনিবে। আঁর হতা তো ন ধইল্লে। মাইফুয়ার হতা বাসিলে তারপর যাবে তো ঠিক লাই। না রে, হড়ে কিনা ভাই, আর বুঝে হঅ না। আঁই মাইফুয়া মানুষ, আঁই থাকি তো ঘরত, আঁই কেন গরি হইয়ুম? তুই লোক লাগাও, ফুইসা হরচ গরো, অবশ্যই ফাইবে। আচ্ছা, উনো, হ্যাঁ। এই যে লুতাইয়া। হ্যাঁ। লুতাইয়া থাকি টিঁয়া ফইসা আঁত্তু বেশি দে না। কত? আঁত্তু বেশি না। না, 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 মাত্র আঁর ফুয়ারে আমেরিকা ফাড়াই দিল নে। অয় আরে? ইতার ফুয়া বাল নয় না রে। আঁই সাজ গর দে। ও। এই আমার ইতার ফুয়া আর লাগে দে না। মাথা বিশ্বাস করতে না, hot, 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 কি যা। অয় আরে, হট, আর মাথা মাথা নাম দাও। বাপ-পুত দুইজন তো বলা, মানে বলা ন পাইতাম দে, মারামারি ন। তগু, তগু, তুই চৌধুরী অইবার সামনে, তুই এহন মারামারি ন গইজ্জো। জনসমর্থনের প্রয়োজন আছে। চৌধুরী অইতে অইলে তো তোমার তো নাকি ইজ্জতর ব্যাপার, ন বুঝো? গিয়া, ইয়া, এগো হতা হইতাম। আর? তুমি অনুমতি দিলে হইয়ুম। আর তুই আরো অত সময় দাঁড়া। আচ্ছা, উনো। আর তো বউ বাড়বো না। গিয়া, আঁই এগো হতা হইতাম। কি? তুমি যদি সাহস দও তাহলে হইতে পারি। আর হঅ না। গিয়া, তুমি যদি হনো রহিমে চৌধুরী লাগাইত পারো, হ্যাঁ, তাহলে আরো উগ্গো চৌধুরী দেওয়া পড়িবো। আরে! তো, কি? কি চৌধুরী, কি চৌধুরী দিতাম তোরে? আঁর নামর ফরে দে দুলনি চৌধুরী। ওই একটা টিয়া হবে, আর চৌধুরী লাগাই না পারি। আর ব্যান বিয়াল, মানে মাথা তো ঘুম নর। আরে, তোর লাই। আর লাগাই না। আঁর গান দেওয়া পড়িবো। এই, লড়ে যাও রে। ও, অমাইনষর ফোয়া হাডে গিয়ে কেন হইলাম? অমাইনষর ফোয়া কা? তার ফোয়া না রে। ও আচ্ছা, ওই। এ তো বাড়ি, ফরা হতাক্কিন ফরাইয়ো, হনো ইনে স্কুল টুয়ানি ফরা, আঁই তো নিজেও ফরালেহা ন গরি দে, আঁই জানি ফরালেহা গইল্লে ফেস, ফরালেহা গরন মানে দুঃখ গরন। ছোড, ছোড, যদি আমেরিকা যাইতারে, এই তোমার বাজার তো জানি। ইয়ান তোমার ফোয়া তোমার লই দেরি। আর ফোয়া দিলে মানে? ধরো, তোমার ভাই ফেসাল, তোমার ভাই ফেসাল ফারো তো হানা আসলো। আরে মা। আব্বা, আইয়ন, আইয়ন। আচ্ছা, বাবু, এহন যে সভা আনত যাই, ওই ক্লাব ইয়ানত দি, এহন এন্ডে কিছু অনুদান দেয়া ন ফরিবো না? না, অনুদান তো অনরা জীবন ভর দি দিয়ে রাইখ্যন। এসছি তো, এহন তোত্তে ক্যাশ কিছু আছে নি? আছে তে ক্যাশ দি, নাম গরি বেলা এটা আরো বেটা। আঁত্তু আছে তো দিলে ইতারার ইন অইবো না। আঁত্তু আছে তো মনে গরো 200-250 তো টিয়া আছে। এটা হম দিলে ইতারার 1000, 5000 দিয়ে। এই সে কথা আমি কিলান করতে, কইলাম করতে না। বহুত জন এটা কি করতে না? আমি এ ক্লাবরে হ্যাঁ। উন্নয়ন করিবার জন্য হ্যাঁ। আমি অমুক কলা বাগিচার মালিক 10 লক্ষ টাকা অনুদান দিলাম। এই যে অনুদান দিলাম, কইয়ে ইয়ানে দূর শেষ, তারপর কি কইতে যে? লবডঙ্গা, আর আমার মধ্যে। আব্বা। হ্যাঁ। আঁই কিন্তু এরকম মানুষ নয়, আঁই বাজে ক্যাশ টিয়া দিবো লাগে। আরে না, এটা আরেকখান সমস্যা আছে আবার। ছোট মিকে সমস্যা। ইয়ান অইলদে, ও মেরাইয়া নাই? হ্যাঁ। মেরাইয়ারে প্রধান অতিথি দিয়েরে, ওই লাস্ট অবধি চৌধুরী নাম দিবো। হ্যাঁ? মেরাইয়ারে। তাহলে কি এত যন উচিত অইবো নাকি? এহন যন উচিত ন দে গিয়াল্লাই, মনে গরন, অনে যদি এহন ন যন। হ্যাঁ। ইতারা কইবো দে, এই চঅ, মেরাইয়া চৌধুরী, আঁরার ভবিষ্যৎ প্রজন্ম, ভবিষ্যতে আঁরার এলাকার মাঝে, আঁরার এলাকার প্রতিনিধি অইবো। হ্যাঁ। মেরাইয়া চৌধুরী ডরাই, এ লুতাইয়া চৌধুরী আর নয়, এ হইল। এ হইল না? হ্যাঁ। ইতে আঁর কাছে তো কিছু না, কাছে চেহারা চলতো অইলে খেলা এটা খাইম দাজি। আট, আগে দা, আগে দা, আট। আট। ও মেরাইয়া, আব্বা, ও মেরাইয়া, আব্বা, ও মেরাইয়া, আব্বা, ও মেরাইয়া, আব্বা, মেরাইয়া, আব্বা। ও মেরাইয়া, আব্বা দেখি। এক লগে মিলে ন ফাইদ্দে, মেরাইয়া আব্বা হইবার সুযোগ ন ফাইদ্দে। চৌধুরী হই ন ফারে না। মেরাইয়া চৌধুরী হই ন ফারে না। আঁর দোষ কি হন তো আব্বা? এই যে মাইনষে হতা মনে গরন হালিক্কা চাচা, তারপর মনে গরন কাদিজ্জা চাচা, এইল্লা গরে। তো আঁই মেরাইয়া, মেরামিয়া, চৌধুরী, আব্বা, এই হইতে গেলে বউত লম্বা। ইয়াল্লাই। ওরা বাফে রাখে দে না, মনে হয়। তারে বাফরে বাফ ডাকে, মারে মা ডাকে দে না। না, তো মেরাইয়া আব্বা হইলে সমস্যা কি? আঁই আর ন বুঝিলাম তো। কেন সমস্যা? তুই বেয়াদব তো বেয়াদব তো। এনে কিছু অইলে আঁর দোষ? তোঁয়ার মতন অইয়ে দেরি, বাপ গুনে ফুত অইয়ে দেরি, আঁর কি দোষ? আঁই কি গইজ্জি? আঁর এডে হনো আত নাই। এডে আঁর হনো আত নাই, হনো দোষ নাই। তোঁয়ার ফোয়া তোঁয়ার ডইল্লা। এই, তুই বাফর নাম ধরি কিল্লাই ডাকস, হ্যাঁ? না, না, বাফর নাম রাখিবাল্লাই, আঁর বাফর নাম মাইনষে মনত রাখিবাল্লাই বুলি আঁর বাফর নাম ধরি রাখি। চৌধুরী হইলে তো তার তো। আচ্ছা, চুদুরি বুদুরি ফরে, এহন চুদুর বুদুর বাদ দিয়েরে এহন আসল হতাত আই। এহন ঘটনা অইয়ে দে হাম এক্কান তো কি অই? হন না। আঁরার এডে নবজাগরণ ক্লাব যিয়ান আছে। ক্লাব ইয়ান। নবজাগরণ ক্লাব। আর বাজার। ওই বাজারর ফুকডা হইতে ইয়ান। আচ্ছা, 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 তুই ইয়ান। ও। নোয়া গরি দে না। ও। ফেন্ডা ফেন্ডা ফোন করছে দে না। ফেন্ডা এহন, ফেন্ডা না মানে 25 বছর ফোন। এহন তো ফোনর যুগ আব্বা। আচ্ছা। এহন ফোনরে আঁরা তো হঠাৎ গরি এরে ফইসা লই তো ফোনে হাম এক্কান গরি ফেলাইয়ে তো। হন না। ইতারা এডে ব্যানার টাঙাইয়ে দে, ব্যানারর মধ্যে লেইক্কে দে মেরাইয়া চৌধুরী। তো এহন এডে ইয়ান 1 নম্বর লেইক্কে নি, আর বিশেষ অতিথি, অনে বলে প্রধান অতিথি, বিশেষ অতিথি বলে লুতাইয়া চৌধুরী। ইতারে বিশেষ অতিথি বানাই? বিশেষ অতিথি মানে ইবা হন রকম এনে লটকি থাইক্কে দে, প্রধান তো অনে, মেইন অইলেন তো অনে, আর লুতাইয়া অইলে মানে ঠুনকো। কিন্তু বড় হতা তোঁয়ার নাম। তে আমারে তে আমি হালা। আচ্ছা, এক টিয়া ন দিয়ে অথচ ফোয়ারা দি। ইয়া, ইয়া, আর উগ্গা হতা হইতাম এনে। হতা কি হইয়ুম না? হতা হইলে কি জানো না? তুমি যে এডে গেলে, এডে ওপেন হইবা কেন? এডে বেক্কর সামনে হইবা দে, আঁর বউ দুলা চৌধুরী, মানে দুলনি চৌধুরী কেন? ও বাবা, বেক্কর সামনে হইবা দে, আঁর বউ দুলা। এই দেখো না। কি দে? আর এদিকে কোন ভাই, তারে হইতাম। না, না, কই দিয়ে রে তুই? দোলা মিয়া চৌধুরী, দোলা মিয়া চৌধুরী। দোলা মিয়া, দোলা মিয়া চৌধুরী। আচ্ছা, আর এদিকে কোন ভাই, তারে হইতাম। অবু, তুই এক্কানা তোর বাফরে বুঝাই হইস কেন? আচ্ছা, আমার এই আব্বারে হইয়ুম। বুঝা দে, বুঝা দে। না, না, ঠিক আছে। ফোয়া ফুইত্তো ন। থক গই। চৌধুরী তোঁয়ার কাছে রাখি দও গই। সমস্যা নাই। হাত দেখি। হাত বিয়া। আব্বা, নইলে এক্কান হাম গরি। আঁই বুঝি চৌধুরী ফুরান অনরা রাইতো চন দেরি। আমার নামর ফিছে তইলে মেরা, মানে দোলা মিয়া সুদু লেখি, ইয়ান ফরে লেইক্কুম। সুদু ফরে। আঁই চৌধুরী লেখিলে তোর মা চৌধুরী ন না? এনি এত হতা। আচ্ছা, তইলে ঠিক আছে। তুই চৌধুরী ন না? অয়, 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 যাইম গই। আগে আল্লাহ উঠতে না। না, না, তইলে মেরা মিয়া আব্বা চলো। আমার সাথে মেরা মিয়া আব্বা চলো। আচ্ছা, আব্বা চলন। আঁই তইলে মেরা আব্বারে লই তাড়াতাড়ি আইজিম, টেনশন। এই, বাবা, বাবা, এই, কি হচ্ছে, কি? না, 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 তোর ফোয়া হদ্দে, এই ঘরর তরহারি যে নাকি রাঁধি তোরার লাই গরম গরিবার লাই। ও। না, আবার তোর নামর ভিতরে চৌধুরী বলে হন নি কেন? ইয়ান তো হইলা। আবার ইয়ে হবি তুই। আচ্ছা, তুই চল, সর, হ্যাঁ? আচ্ছা, চলো। চৌধুরী লাগাইলে ফল হইছে। আঁই কি হম না? আমার দেখে এক্কানা গরি ছবি দিলে কি তো? কিয়ে? আরে অতিথি তো প্রায় আই গিয়ে গই। 3টা তো বাজি গিয়ে, এতক্ষণ প্রধান অতিথি, বিশেষ অতিথি তারা এতক্ষণ তো না, না, আই যাইবো, আই যাইবো, আই যাইবো। আর, আরে, দাওয়াতর মধ্যে ভুল ন গরি আঁই। ভালা গরি হই দিস নে। দাওয়াতত আর হনো ভুল ন গরি। আমার মিটিং এ টিটিং গিয়ে ফেললা। ইতারা তো নানান দাওয়াত থাকে। নানান রকমের সংগঠন ফরে জড়িত থাকে তো ইতারা। এখন তো যাই। ওই তো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আব্বা। বুয়া। বইয়ন, বইয়ন, বইয়ন। আঁরার ফোঁয়ার মধ্যে এহন অতিথি হিসাবে আইস্যে দে, আঁরার বিশেষ অতিথি। কিছুক্ষণর মধ্যে আঁরা সভা আরম্ভ গইজ্জুম, আঁরার প্রধান অতিথি আইনর ফরে ফরে আঁরা আঁরার অনুষ্ঠান আরম্ভ গইজ্জুম। অনে এক্কা ধৈর্য ধরি বইয়ন। ওই তো, ওই তো, আঁরার প্রধান অতিথি আই গিয়ে গই। আসসালামু আলাইকুম। ওই তো আঁরার প্রধান অতিথি আই গিয়ে। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম। বইয়ন, বইয়ন অনে। আচ্ছা, ইন্দি বইয়ন। আব্বা। আরে বাবু, এই, বিশেষ অতিথি, আঁরা তো প্রধান অতিথি। তো অনরা হাতলে মাঝখানে দিত। এক্কেবারে মিছা কথা অবস্থা করে। এই চেয়ার বদলাই দাও। এই, এর অপমান, অপমান। সভাপতির চেয়ার কেন এলে? মানে, মেইন যিবা ইবার চেয়ার যদি বিশেষ সম্মানে যাবে, স্যার। অপমানিত। স্যার, ঘটনা অইল দেখি, আঁরার তো টিয়া পয়সা যা আছিল, ইন দিনে আঁরা চেয়ার কিনি ফেলাই। চেয়ার, টিয়া পয়সা তো হবি না বেটা। এই আব্বা, ধর। দি ফেলন, দি ফেলন। এটা হক না চলে যে। ওর তো চেয়ার কিনলে। এখন কি চেয়ার খোলা হয়? চেয়ার তো খোলা আছে না? আর জানে বাস। মানে, আব্বার চৌধুরীর হতা হইলে এখন খুলি দিব। এ বাপিয়া, যাই না কেন? ব্যতিক্রম ধরনের চেয়ার লই আয়। যা। যা, চেয়ার লই আয়। কেন হতা? হ্যাঁ? মেরে আব্বা অইল দে প্রধান অতিথি। ইন বিশেষ অতিথি, এক সমান গরি ফেলি। হ্যাঁ? ইন আশ্চর্য নম্বর। এই তো, এই তো, আসি, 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 বাপি, আসি, আসি। বাপি, তো। এই তো, প্রধান অতিথিরে এক্কান ইয়া দেয়া পড়িব। বইয়ন। বইয়ন, বইয়ন। আঁরা এহন অনুষ্ঠান শুরু গরিত পারির। এহন অনরার উদ্দেশ্যে কিছু হইবো মরহুম আদনান মিয়া চৌধুরীর সুযোগ্য সন্তান, বিশিষ্ট সমাজসেবক লুতাইয়া চৌধুরী। আঁর আব্বা, আঁর আব্বা ইবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। প্রিয় দেশবাসী, আজকে আমি অনারার সামনে খাড়াই, খাড়াই দি একটি একমাত্র কারণ, আমি দেখতে পাচ্ছি এখানে কারও বাড়িতে টিন নাই, কারও বাড়িতে বেড়া নাই, কারও বাড়িতে দরজা নাই। কারও বাড়িতে টয়লেটও নাই। ঠিক, ঠিক। হতাটা কি তুমি হইবা না আমি হইব? না, আপনি হইবেন, আপনি বলে ফেলান তো, বেগিন হইবেন না আপনি। এ লাড়ে, তুই আঁর বাবার হতার মুখত ন মাতিস। ও মা, আমি একটা কথা আপনার কাছে বলতেছি যে আমি থাকতে, আমি বাঁচি থাকতে, আমি বাঁচি থাকতে আপনারা কোনো চিন্তা ভাবনা করিয়েন না। না, যার যেটা প্রয়োজন, সেটা আমারে কইবা। আমি যথাসময়ে আপনাদের ঘরে ঢুকাই দিব। আঁর আব্বা ঢুকাই দিবা, আঁর আব্বা ঢুকাই দিবা। আর বলার কিছু নাই। আমারে আপনারা দোয়া করবেন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম আব্বা। অনরা বেক্কুন মরহুম আদনান মিয়া চৌধুরীর সুযোগ্য সন্তান লুতুয়াল্লাই অনরা এক্কান দোয়া গরিবেন। এই পর্যায়ে অনরার সামনে কিছু হইবো এবং সংগঠনর বিষয়ে কিছু হইবো প্রধান অতিথি, বিশিষ্ট সমাজসেবক, দানবীর এবং অনেক গুণের গুণান্বিত মেরা মিয়া চৌধুরী। ওরা? জি আব্বা। আঁরে তো বেইজ্জত গরি দিয়া। বেইজ্জত হনে গইজ্জে দে? আব্বা, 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 বেইজ্জত হনে গইজ্জে দে? বেইজ্জত হনে গইজ্জে দে হইতে? ওই লুতফ চৌধুরীর বাবার আগে নাম, আর নামর আগে হইয়ে দে মরহুম। হ্যাঁ। আর নামর আগে মরহুম হইয়ে না? ওই, তো খেয়াল ন গরি। ইতে হন্দি গেল গা আব্বা? ইতে হইক্কে গিয়ে? হ্যাঁ? এই, জ্বালাই, তার মানে? ইয়ান? আচ্ছা, ফরে জ্বালাই দিম। এহন এক্কা হাম গরি দিলে আব্বা। ইতে ইয়ান দিন হয় কি অইয়ে? আঁই ফুরা ফারা হই ফেলাই গই। হালিয়া। হ্যাঁ, হালিয়া না আজি। এহন, এহন। এহন আব্বা, এহন। ঢোল বাজা বাজাই। হ্যাঁ। তাহলে কি হবে যে? হ্যাঁ। আর আব্বা, তুই বাজা বাজা ঢোল না ভাই, আগে ডমর ফোয়া না বা। আচ্ছা, আচ্ছা। তুই বাজা বাজা হবে যে? হ্যাঁ। আর আব্বা, হ্যাঁ। আজ এত মরহুম মেরা মিয়া চৌধুরী। আচ্ছা, ঠিক আছে, আব্বা। আব্বা, মেরাই আব্বা, মেরাই আব্বা। এই, মেরাই তো মেরাই আব্বা। আব্বা হবে। আচ্ছা, আব্বা। স্যার, যাইবি। আর তুই কিনে ধরো। হ্যাঁ, স্যার, স্যার, লই যাইবি রে। আয়। ধরো, বদমাইশ, আঁর আব্বার আগে মরহুম ন হর। আঁর আব্বা মরহুম মেরাইয়া মিয়া চৌধুরী। আঁর আব্বা মরহুম মেরাইয়া মিয়া চৌধুরী। আঁর আব্বা মরহুম মেরাইয়া মিয়া চৌধুরী। উবুক উবুক। আঁরার ফারার মানে মানুষ তো খুব ভালা আছিল। মরি গিয়ে দে হঠাৎ গরি। যাই, তসলিমারে হই না এক্কেনা। মানুষজন আইবার আগে এক্কেনা মুখখান চাই যাই। উবুক উবুক। মানুষ তো ভালা আছিল। আজিয়াত্তুন আঁর আব্বা মরহুম মেরাইয়া মিয়া চৌধুরী। আজিয়াত্তুন আঁর আব্বা মরহুম মেরাইয়া মিয়া চৌধুরী। ও মারে, ও মারে, মেরাইয়া চাচা মরি গিয়ে দে। বেশি ভালা মানুষ আছিল বা? বেশি ভালা মানুষ মানে, এদিন আঁরার ক্লাবত আসছিল, ক্লাবত আঁরে গুস্সা গরি গিয়ে দে, গত 2-3 দিন আগে। অবুক, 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 অবুক। বেশি ভালা মানুষ আছিল, চল, ঘরত যাইবার আগে দি। চলো, একটু চাই, চাই আই। চলো। এই মেরাইয়া কেনে মরি গেল গই? বেশি ভালা মানুষ আছিল। ওই মেরাইয়া কেনে মরি গেল গই রে? তুমি কি? কি হইছে, হইছে? কেনে মরি গেল গই? হইতে মেরাইয়া চৌধুরী কেনে মরি গেল গই? চৌধুরী হইছে তুই বললি? ওই তো, আঁই তো কই কই আসছি। এই, মেরাইয়া আব্বা মরি গিয়ে তো তোরা হইয়ে তো হনে। এই, আমার হতে মেরাইয়া আব্বা। তোর ফোয়া লেডাইয়ে ঢুল বাজাই, ঢুল বাজাই, টইন বাজাই, টইন বাজাই হইয়ে দে, মরহুম মেরা মিয়া চৌধুরী, মরহুম মেরা মিয়া চৌধুরী। এহন তো আঁরা চাইতাম আসছি দে, আঁরা ফারার শিল্পে, আঁরার এক্কান জ্ঞান হত্তু পড়ে নে। মরহুম হইয়ে না, আবার আঁরা মরহুম হইতে সমস্যা কি? মরহুম হইতে সমস্যা কি মানে? এ ফল তো দিলা বলা। বুঝি তুই মরি গিয়ে গই। মরহুম মানে মরি গিয়ে হতে না। এগুলো তো ভাতটা দিলে। এই, এই, আমি মরহুম হইয়ুম, নইলে মনে হইলে আমি আব্বা হইয়ুম, তোর সমস্যা কি রে? ও তসলিমা, সরি, ফল গোষ্ঠী। হ্যাঁ? তোর সমস্যা কি? আঁর সমস্যা হইলে মরি গিয়ে তো ফারাল্লে প্রতিবেশী প্রায় সাথে বসছি না। লকব দি দিয়ে লকব, আঁর বাফর উফাধি, আঁর বাফর চৌধুরী নামে ফাড়া বেলা লকব দি দে। ও লকব দি দে, কেনে সদরে ফকা হই। আঁর বাফ মনে হইলে মরি যাউক, মনে হইলে জাহান্নামত যাউক, ও মাইনষর বউ মনে হইলে একবারে তিয়া মরি যাউক, আঁর বাফ মেরাইয়া আব্বা। তোরা কি রে? এই, আমার হাতে মেরাইয়া আব্বা। চৌধুরী কথা মনে ধরে। চৌধুরী না তো তুই টানি আনি ন আইয়ে দে। চৌধুরী চাবা হাই গিয়ে দে, হইতে ভিতরে নে। গিয়া, হইতে। এই, আঁর নামর পিছনে চৌধুরী লাগাইও না। হ্যাঁ? থাক! দরজা বন্ধ করে দিতে তুই। হ্যাঁ? আব্বা মেরাইয়া রে, হস্ত ফেলে দিয়ে। আমার হাত মেরাইয়া। আয়, যাই। বদ্দা। মেরা মিয়া চাচার লাশ হন্নান দি বদ্দা? মেরাইয়া আব্বার লাশ? মেরাইয়া আব্বার লাশ কিল্লাই? চাইতাম বদ্দা, সস্তা। এই, আমার যাও। মেরাইয়া আব্বা মানে, মেরাইয়া আব্বা মানে? মেরাইয়া আব্বা আঁরা না, তে আমার লাশ চাইতে আইস্যো দে বলে। নাকি তেরা মারি এহন লাশ বানাই দিবি? না, আঁরা হুনি দিব মারা গিয়ে। আর ওটা মরহুম, এটা মরে গিয়ে কত মরে। হনে মরে গিয়ে দে? হনে মরে গিয়ে দে? এ হনে মরছে দে? হনে? মেরা মিয়া হবো। তোর মরে গিয়ে বলে হঅর দে। মরে গিয়ে হইয়েরে ঢুল ফিডা হবর হুনিলাম। এহন দেখি তো ফুরা জেঁতা। এ তো ফুরা জেঁতা। মরে গিয়ে বলে হঅর দে। অনে মরে গিয়ে বলে হঅর, বেক ঢুল বাজে দে, সাইড দে অনে যে। এত। আরে হইয়ে দে রে, তো এরে আঁরা তো ফইসা ইয়ে তো, ইয়ে লাগা ঢুল ফিড়ি। এই, আর ঢুল ফিড়ি বুঝিলাম। মরহুম মেরা মিয়া চৌধুরী, ইবা কি নঅ বুঝিলাম। আর মেরা আব্বা নঅ মরে, যা, তোরা যা। যেদিন মরিবে, এদিন তোরা যা, অনে ভূত অইছে, যা, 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 যা। নঅ মরে, আঁই কিল্লাই গেলাম গই? হ্যাঁ? কিল্লাই মরে? তোর আব্বা তো নঅ মরে, তো বেক্কুনে হঅর, মরি গিয়ে, মরি গিয়ে, হঅর। আব্বা গিয়া, ওয়া। কি? অ তো লারাইয়া। লারাইয়ার বাপ মরি গিয়ে বুলি হইল। তোর বাপ মরি গিয়ে? হ্যাঁ, হ্যাঁ, মরি গিয়ে, না, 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 না। হ্যাঁ, বলো তো, হরে। তোরা বাইকত কি হইল যে? না, ইতে হইয়ে দে। এই তো হইয়ে দে। তুই না হইলি দে। মরহুম হইয়ে দে না। মরহুম মেরা মিয়া চৌধুরী আব্বা হইয়ে দে রে। মরহুম মেরা মিয়া চৌধুরী। মরহুম মেরা মিয়া চৌধুরী, তোর মানে তোর আব্বা মরি গিয়ে। এই, তোর আব্বা আগে দে না, মরহুম হইয়ে দে। আহারে, এই যে অশিক্ষিত, তোরা কেন চাস? আর আগদি মরহুম নঅ হঅ। হইয়ে যে মরহুম আদনান মিয়ার ফুয়া লুতা মিয়া চৌধুরী। মরহুম আদনান মিয়া চৌধুরী নামে ফসার অইয়ে তো মরহুমর হারণে নঅ, নঅ। আব্বা, চৌধুরী, বুঝন না আবার। এরা কি কইতা বা? এতল্লাই মাইনষে হঅদে অশিক্ষিত অকলত্তু যদি টিঁয়া অয়, অদে বাল, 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 বালে তাই যাবে। এই, তুই অশিক্ষিত। বালা করে, বালা করে নাম লাগি জান না। আর শিক্ষিত নঅ অইলে তুই বুঝাই দিত পারতে, জ্ঞান আছে তো এরা। এ লুতুইয়া চাচা, অনর ফুয়া হরে শিক্ষিত, আর আমেরিকা যাইয়েরে মৎস্য প্রজনন কেন্দ্রত্তুন master degree pass গরি আইস্যে দে। আব্বা, হ্যাঁ? ইতে মৎস্য কেন্দ্র হদ্দে হন্না হইতারো না? চন্দনাইশর ফিছদি উগ্গা ডঁর প্রজেক্ট নাই? হ্যাঁ, হ্যাঁ। ইতে এর যাইয়েরে রাতিয়া রাতিয়া উইদে মাছ চাই ফেলা দে, মাছ সময় দিত। ইতে এত্তু লাইতে দুঁরা দিয়ে তো, এত্তু সার্টিফিকেট লইয়া হদ্দে। এই লাড়িয়া, ফুন, তোরা বাল চাবি রে। তোর বাফরে যে তুই আরাফারা যাই রে, ঢুল মারি, ঢুল মারি, মরহুম মেরা মিয়া চৌধুরী, মরহুম মেরা মিয়া চৌধুরী কইয়স, মাইনষে মনে গইজ্জে কি তোর বাফ মরি গিয়ই, আঁরাও মনে গইজ্জি তোর বাফ মরি গিয়ই, আঁরা যদি তোরা শত্রু অইলো, মরা মাইনষর জানাজা ফইত্তে আইস্যি রে। তোরা এইল্লা অশিক্ষিত কা, তোরা মরহুম নামে হইয়স দে কিয়ল্লা? তোর বাবার নাম, তোর বাবার আগের নাম মরহুম অইয়ে দে। এতল্লা আঁর নাম আগে মরহুম। মরহুমর মানিগান কি এন তো বুঝো না। রাখো, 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 রাখ, আমি বুঝাই দিই। মরহুমর মানিগান অইলদে কি জানো নি? মরি গেলে ইবারে হঅদে মরহুম। এখন যে বাজারত্তুন মানুষ আইয়ের জানাজা ফরিবার লাই, আর কেন গরিবি? ক। আব্বা, মরহুম মানে বলে নেই তো। নেই তো। হ্যাঁ।